เหลือเชื่อที่สุด น้องธิดาลาว นั่งใกล้ๆ กับผู้ว่าหรือว่าเจ้าแขนในงานวัดในตอนสวยมื้อนี้ ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันแล้วอีกคลิปหนึ่ง เป็นเรื่องราวที่น่ายินดีและปลื้มปิติของครอบครัวศรีวิไล โดยเฉพาะคือน้องธิดาลาวลูกสาวของพ่อภูศรีวิไล บ่คิดบ่ฝันว่าน้องจะมีโอกาสได้มานั่ง เขาเอิ้นว่าร่วมเฟรมกับเจ้าแขวงหรือว่าผู้ว่าราชการจังหวัดในงานบุญเนาะ ของวัดแห่งหนึ่ง ซึ่งมีพ่อภู แม่เพิ่ง ไอ้เค เจี๊ยบ ปาด ไอ้ รวมไปถึงอันน่ะ ผู้ใดตื่มท่านผู้ชม รวมไปถึงพ่อๆ แม่ๆ FC แฟนคลับ และก็อาจารย์โนชานนท์อีกตื่ม ที่ได้มาร่วมงานครั้งนี้นำกัน ซึ่งเป็นภาพบรรยากาศที่บ่คิดบ่ฝันว่าจะได้เห็นภาพบรรยากาศแบบนี้แหมทุกคนเอ้ย เพราะว่างานมื้อนี้นี่ก็ค่อนข้างว่าสำคัญหลาย มีผู้หลักผู้ใหญ่มา ซึ่งน้องธิดาลาวก็ได้รับโอกาสเนาะ ให้ฮ้องเพลงถวายความอาลัย ท่านผู้ชมเอ้ย เป็นการฮ้องเพลงถวายความอาลัย อยู่ต่อหน้า เขาเอิ้นว่าหยังเกาะ สัญลักษณ์ สัญลักษณ์ หรือว่าอยู่ต่อหน้ารูปนั่นแหละ ภาษาบ้านๆ เฮาอะน่ะเนาะ เอิ้นว่าอยู่ต่อหน้ารูป ซึ่งเป็นงานที่เขาเจ้าจัดขึ้นมา อาจจะเป็นงานจัดขึ้นมาเพื่อรำลึกถึงพระพันปีหลวงหรือบ่ ท่านผู้ชม FC แฟนคลับ ผู้ใดฮู้รายละเอียดก็ส่งข่าวๆ มาหาเจบ่าวลาวเด้อ ท่านผู้ชมเอ้ย ซึ่งผู้หลักผู้ใหญ่เพิ่นกะ ผู้ที่เพิ่นมีตำแหน่งเนาะ มีหน้าที่การงานเป็นผู้นำในจังหวัดนั้น กะทั้งเขาเจ้าก็จัดโต๊ะจัดตั่งให้นั่งห่างจากพ่อแม่ประชาชนที่จะมาเข้าร่วมงานได้ ซึ่งเป็นงานที่ยิ่งใหญ่ เบิ่งโต๊ะเบิ่งเต็นท์นี่ ห้วย เป็น 20 30 เต็นท์พุ้นบ่ ทุกคนเข้ามานี่ใส่ชุดสีขาว ใส่เสื้อสีขาว คล้ายๆ คืองานบุญงานวัดอันแหละเนาะ แล้วก็มีผู้ว่าราชการจังหวัด แล้วก็มีคณะนำของจังหวัดนั่น มาร่วมการร่วมงาน มานั่งอยู่ระดับแถวหน้า แล้วที่ดีใจไปกว่านั้นคือเขาเจ้าให้เกียรติทางบ้านศรีวิไลหลาย โดยเฉพาะคือน้องธิดาลาว ได้ไปนั่งฮองจากผู้ว่าราชการจังหวัด แถวหน้าคือผู้ว่าราชการจังหวัดหรือว่าเจ้าแขวง ถัดลงมาก็เป็นน้องธิดาลาว แล้วถัดลงไปห่างออกไปอีกประมาณ 5 หรือถึง 10 เมตร จึงจะมีพ่อแม่ประชาชนผู้ใส่ชุดขาวมาร่วมบุญนำ เบิ่งแหมทุกคนเอ้ย เห็นแบบนี้แล้วข้อยรู้สึกตื่นเต้น รู้สึกดีใจ บ่คิดบ่ฝันว่าเขาเจ้าจะให้เกียรติน้องธิดาลาวขนาดนั้น และโดยเฉพาะนะ ให้เกียรติขนาดนี้แล้วยังบ่พอ ให้น้องธิดาลาวได้ไปรำถวาย บ่แม่นรำถวายเนาะ เขาเอิ้นรำอิหยังเกาะ รำอิหยังเนาะ เนาะ อันนี้เนาะ ลืมแหละ รำ ไผจำถูกแล้วทุกคน รำถวาย แต่บ่แม่นรำถวายเสียงใด รำถวายอาลัยเนาะ รำถวายอาลัย โดยน้องธิดาลาวใส่เพลงจากใจคนลาวเนาะ เลือกเพลงจากใจคนลาวนี่ รำถวายอาลัยให้แก่เพิ่น หลังจากรำจบแล้วเนาะ ก่อนที่จะรำนี่ พ่อภูศรีวิไลก็ไปสอนได้ สอนการนบ สอนการกราบ สอนการไหว้ สอนการทำความเคารพ ควรยืนประมาณใด ควรย่อเข่าลงประมาณใด ควรนบ ควรไหว้แนวใด คือพ่อภูศรีวิไลสอนธิดาลาว ปรารถนา แล้วกะแม่เจี๊ยบนั่นเองเนาะ หลังจากฮ้องเพลงจบ ก็มาทำความเคารพ เขาเอิ้นว่าประธานบ่ ประธานซึ่งก็เป็นคณะบริหารงานจังหวัดนั่นแหละ มีเจ้าคงเจ้าแขวง มีฮองเจ้าแขวงมาช่วยการในครั้งนี้ ก็พากันไปทำความเคารพเนาะ ไปนบไปไหว้ แล้วหลังจากนั้นจุดไคลแม็กซ์มาอยู่จุดนี้ ท่านผู้ชมเอ้ย เอาเงินมามอบให้น้องธิดาลาว 1,000 บาท ถูกไหม มาลัยให้น้องธิดาลาว 1,000 บาท ทุกคนเอ้ย น้องธิดาลาวก็ฮับเอาด้วยความนอบน้อม แล้วก็เยาะเข่าลงนบ คือพ่อภูศรีวิไลสอนนั่นแหละ ท่านผู้ชมเอ้ย ต่อไปนี้นี่นะ ทั้งจังหวัด ทั้งผู้ว่าราชการจังหวัด ผู้ใดที่บ่ฮู้ ท่านใดที่บ่ฮู้จักธิดาลาว ก็จะฮู้จักธิดาลาว ฮู้จักงานนี้แหละ แล้วพ่อแม่ประชาชนมา เข้าร่วมพิธีงานมื้อนี้นะ เป็นพันๆ คน ทุกคนเอ้ย เป็นพันๆ คน ก็จะได้ฮู้ ก็จะได้เห็นสีหน้าค่าตา และความสามารถของเด็กน้อยลาวคนนี้ โอ้โห เห็นแบบนี้แล้ว คือมันมหัศจรรย์แหมทุกคน หลายคนก็อาจจะเห็นคลิปแล้วแหละเนาะ แต่ว่าก่อนช่องพ่อภูศรีวิไลเนี่ย ยูทูบพ่อภูศรีวิไลยังบ่ทันเอาลงเทื่อ ไผอยากเห็นคลิปเต็มแนะนำให้ไปเบิ่งอยู่ช่องของอ้ายเคศรีวิไลเด้อ ช่องอ้ายเคศรีวิไล ลาวเอาลงเนาะ ลาวเอาลงคลิปยาวคลิปเต็มเลย ของพ่อภูศรีวิไลก็คาดว่าอีกบ่กี่เท่าใดนาทีนี่ก็คงจะเอาลงแล้วล่ะ ท่านผู้ชม FC แฟนคลับ เดี๋ยวไปฟังความคิดเห็นเนาะ FC แฟนคลับเขาเจ้าเห็นแบบนี้แหละ ฮู้สึกจั่งใดเนาะ เดี๋ยวจะไปอ่านความฮู้สึกก่อนเด้อทุกคนเด้อ โอ้ ข้อยเห็นข้อยก็ตื่นเต้นแทนธิดาลาวเด้ ฮู้สึกตื่นเต้นแล้วก็ดีอกดีใจ บ่คิดบ่ฝันว่าจะได้มีโอกาสขนาดนี้แหม น้องเป็นคนต่างประเทศอะ น้องบ่ได้เป็นคนในประเทศไทยอะ แต่ว่าน้องได้รับเกียรติขนาดนี้อะ มันก็คือเรื่องราวมหัศจรรย์นั่นแหละทุกคนเอ้ย สำหรับข้อยว่านะ คนอื่นสิคิดแนวใดข้อยบ่ฮู้นะ คนอื่นสิคิดแนวใดข้อยบ่ฮู้ แต่ว่าข้อยเบิ่งในมุมมองข้อย ข้อยก็ฮู้สึกว่ามันเป็นเรื่องที่มหัศจรรย์หลายที่มันเกิดขึ้นแบบนี้นะ เนาะ เขาเอิ้นว่าน้องเข้า ตอนนี้ไปคนที่จะได้ฮู้จักน้องก็หลายทุกสาขาวิชาอาชีพเนาะ มาเบิ่งคอมเมนต์แรกเลย สาธุนำเด้อ ให้มีงานตลอดปี ตลอดปี ตลอดชาติ ให้ลิงน้อยไม่มีเวลาปีนต้นไม้ไปเลย ว่าซั่น คนนี้บอกว่า ขอเป็นอีกหนึ่งกำลังแฮงใจให้ครับ ว่าซั่นเด้ เสียดายจัง ไปไม่ทันจ้า ว่าซั่นเด้ ผู้ต่อมานี่ก็ละ รอดูคลิปค่ะ ว่าซั่น ผู้นี้บอกว่าขอเป็นกำลังใจให้จ้า ผู้ต่อมาขอเป็นแรงใจให้จ้า คือกันเนาะท่านผู้ชมเนาะ เนี่ย คนนี้ก็บอกว่า สาธุนำเด้อ ว่าซั่น สาธุนำ ขอให้ดังๆ ปังๆ เด้อ ว่าซั่น น่าฮักอีกแล้ว ลูกสาวหล่าคำแพงเอ๋ย ว่าซั่น เนาะท่านผู้ชม สำหรับความคิดเห็นก็เอาฝากไว้ส่ำนี้ก็แล้วกัน อันนี้คือเหตุการณ์ล่าสุด ทีแรกข้อยก็คิดว่าเป็นงานคอนเสิร์ต งานฮับเชิญอีหยังจักอย่างในมื้อแลงนี่ซั้นดอก แต่ว่าเขาเจ้าเฮ็ดพิธีกรรมกันตอนเว็น เริ่มตั้งแต่ตอน 9 โมง 10 โมงพู้นแหละมานะท่านผู้ชม FC แฟนคลับ ก็ฝากฝังคลิปนี้เอาไว้ ไผฮัก ไผมัก บ้านศรีวิไลฮักน้องธิดาลาว ก็ฝากกดไลค์ กดแชร์ กดติดตามให้แน่ ผู้ใดมีความคิดความเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี